진짜 너무 굵은 거는 많다? 타는데 오래 걸려. 와, 진짜 저거 봐. 저기 물이 근데 저 위에 뭐 있지? 뭐 있는데? 저기 뭐 국 같은 거 있던데. 아, 국 같은 거 있어? 작은데 고모가 여기 있어. 언제 고모한테 저거 끓고 있는데 불을 언제까지 떼야 되는지 한번 물어봐. 고모! 큰 고모든 셋째 고모든 넷째 고모든 한번 물어봐. 오늘 둘째 고모가 다섯째 고모가 안 왔네. 고모들 언제까지 저거 불 붙어요? 속 익을 때까지 하라는데? 저 돼지고기 한번 보래. 돼지고기 못 봐. 아빠 무서워. 저거 어떻게 열어? 무서워